চলতায় কিনা? কিলা চলতাম, পেশাবে সাতারি জানি। হ্যাঁ, কত জাতর পেশাব টেশাব, কত জাতর নয়া নয়া ব্যাপার আইছে, বুঝছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, টাকলা টপুর কিতা কররায়? ও বা ঘটক, টাকলা টপুর আলী কিচ্ছু কইতায় নি? এরে, 1.5 ইঞ্চি কম, 6 ফুট লম্বা ফুড়ি এগু। ওগু তারে তুমি তাই যেছে একজনে নগি বা। এরে, এক কাম করি, আমার ফুয়া আফজলর লাগি দিলাম। যা রে বা কটাই ভাই, বেকামা কাটলর বুতু। আস্তা জীবন ফুয়া ফুয়া করলায়, নিজর চিন্তা একবার করলায় না। হ্যাঁ? ইতা কিতা কইলে রে মন্তাজ আলী? মানষে কিতা কইবো বেটা? মানষে মাতলে তুমার কিচ্ছু কইতা নায়। মানষে মাতবা কইন্যার নানি রূপ যৌবন লইয়া। টপুর আলীর কথায় লাগের কিতা জানো নি? কইন্যা যে সুন্দর অইবো না নি টাকলা টপুর আলী? সুন্দরী মানে আসমানর পরী আর জমিনর গোলাপ। ইয়াল্লা! হ্যাঁ? তে শুরু করি দেবো আমার বিয়ার আলাপ। ওই, আলাপ শুরু। মনে করো ওই সুন্দরী তুমার। আলহামদুলিল্লাহ, মাশাআল্লাহ। অ টপুর আলী, কইরা ম্যাডামে আমারে কিতা পছন্দ করবা নি? পছন্দ করবা, কারণ ম্যাডাম তো আবার সেকেন্ড হ্যান্ড কইন্যা। আরো বালা, অভিজ্ঞ মানুষ, সংসার সুখী হবে। ওই, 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 অ টপুর আলী, ম্যাডামর আগে বিয়া কয়টা অইছে? মানে কয় নম্বর, আমি কত নম্বরে পড়লাম গিয়া? স্বল্পমেয়াদী দুইটা অইছে, তবে কুনু সন্তান নাই। আরে, অসহায় নায় নি, কুনু সমস্যা নাই, আমি তারে দুইটা সন্তান দান করমু। অ মন্তাজ আলী, দোয়া করিও। ইতা আর কওয়া লাগে নি, আমি অখনউ দোয়া শুরু করি দিলাম। ও দয়ার আল্লাহ, আমার কটাই ভাইরে দুইটা পুত্র সন্তান দান। না বে, একটা পুত আর একটা পুতি। বুঝছো তুই? আল্লাহ, তুমি দিও রে বাবা, ওটা। ও তো, টাকলা টপুর রে, কথা তো ঠিক থাকবো। 100% ঠিক। তে অখন আমার করণীয় কিতা, ঘটক টাকলা টপুর আলী? এখন তুমি তুমার জন্ম নিবন্ধনর কার্ড আর ভোটার আইডি কার্ডর ফটোকপি আমার গেছে দিও। ওই, ওই, আর জোয়ানকি বয়সর নানি চশমা লাগাইলে একটা ফটো দিও তারে। ও, সেই, এই, তুই জানতে কিতা মাতস? তুই কিতা ঘটক নি রে? না, হি ঘটক নায়, অইলে টপুর আলীর নানি গার বাতাস লাগিয়া একটু ভাব আইছে কি। এখন বুঝো, আমি কত বড় মাপর এক মন্ত্রী। কিতা, কিতা? তুই কিতা মন্ত্রী নি? ভাইরে, আমি কুনু মন্ত্রী নায়, তবে ই দেশো যুদি কুনু ঘটক মন্ত্রী বানায়, অউ টপুর আলীরেউ মন্ত্রী বানাইবো। ওকে, তে আমি এখন যাই। আচ্ছা। Bye bye. ওই, ওই, যাও। আবার দেখা হবে। টাই, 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 টাই। দেখো, এই বারবার। আও, মন্তাজ আলী, যাই। বারো। আজকু বারইলে কিন্তু খবর আছে। আইরা নি না, না বে, আইরা। লুকাই যাই। ও ভাইজি, হ্যাঁ? ভাই নাই। আইও আমরা বারই যাই। নাই, নাই, নাই। আইবার আগে আগে আমরা যাই। দেখতাম না। না, কাছে তো না। নাই, ও পাখি গা বেড়ে, ওইটা পাখি। এই, এই, কিতা? তোমরা ডেইলি ডেইলি প্রতিদিন উঠিয়া কও, তোমরা ঘর থাকি বারো না, বাড়ির থাকি বারো না। কই যাইতা? বারো অইছি না তো আমরা। হ্যাঁ। আমরা এমনি অনো উঠানো বাইছি আইয়া। কই যাইতাম আমরা? ওই, ওই, ওই। এরে, বেইমানি মাত না, বেইমানি মাত না, বালাই বালাই কইলা। ও আব্বা, গরম গরম লাগের, বালাই হাওয়া হাওয়া বারো অইছি। আচ্ছা, আচ্ছা। ইতা করো কেনে? আমি তোমার বইন নানি? আমি তোমার ফুরি নানি? ফুরি নানি? তুমি ইতা করো কেনে আমরা লগে? হায় রে হায়, তুমি আমার বইন, ইখান আমি জানি, তুমি আমার ফুরি, ইখান জানি, কিন্তু দুইজনে বিশ্বাস করি না। ইয়া। এই, ইয়াল্লা কিতা কছি? তোমরা বারোই আমার বিপদি বানাইতায় নি। টপুর আলী টাইন দিছি বায়োডাটা, বুঝছো? তোমরার লাগি বালা জাগার মাত আনছো। অখন তোমরা যদি বারো, তাইলে আমার ইজ্জত রইবো নি আর? টপুর আলীর কাছে বায়োডাটা দিছো তো কিতা অইছে? ভালা অইছে, বায়োডাটা তার কাছে আছে। এখন আমরা আমরার বাড়ি, আমরা একটু শ্বাস লইতাম না নি, আমরা একটু উঠান বার অইতাম না নি? লাগে যেমন দম বন্ধ অইয়া মরি দিতাম। হায় রে হায়, তোমরা কেনে বুঝো না একটা জিনিস, এই তোমরা গেলেগি টপুর আলীয়ে মাইন্ড করবো, হে বেটায় নিষেধ দিছে, বুঝছো নি? দেখছস না নি? হে বেটায় মাইন্ড করতে করতে তার তালুর চুল সারা ফালাই দিছে। তোমরা ইলা বারইয়া যাইও না। বুঝলাম না, তাইন তো ঘটক, তাইন মাইন্ড করতা না করতা কিতা? লাগে তান ফুয়ার লগে আমার বিয়া অইতো, তাইন আমার হউর, আমারে বাইরে দেখিলে তাইন কি জাতর মাইন্ড করবা? তাইন ঘটক, তাইন পয়সা নিবা, কাম করবা, আমরা বাইরে ঘুরলে তাইন সমস্যা কিতা? হায় রে হায়, কুনবায় থাকি হুনবা, আরো তিন বিপদো ফালাইবে আমারে তোমরা, বুঝছো নি? ইগু যেই সেই ঘটক নায়, ইতা মন্ত্রী মিনিস্টার অইলান পাওয়ার না, তার যে পাওয়ার, বুঝছো নি? হে যেলান ফুরিন্তর বিয়া দিতে পারে, ওলান ফুরিন্তর বিয়া ভাঙ্গে। অইছে মন্ত্রী মিনিস্টার লেভেলর। তে আমার ফুফু দি 6 বছর ধরি ঘরো, বিয়া দিতা পারইন না তাইন। আর আমার কথা তো বাদ দিলাইলাম। ইন্নার বাদ দিতা কেনে বেটি? বেহায়া, বেইজ্জত, কিতা তাই কিতা মাতে রে? ঘরো যাও। ঘরো যাও। ভাইসাব, একবার সুযোগ দিলাও, বিয়া শাদি অইযিবো, কুনদিন কওয়া যায় না। ও ফুসকুনির বারো গিয়া একটা চক্কর মাইরা ফুসকুনির পানি দেখিও গড়াই। গড়াই। জানো লান করে, এই, তোমরা কেনে গরো মনটা বয় না, তোমরা খালি মনে কেনে বারেদি যাইতো চাই। আচ্ছা, তে অনো কয়ফল গাছর তলে একবার উবাইয়া খালি কয়ফল কুনু গাছর তলে নাই, কুনু গাছর তলে নাই। ঘরে যাও, না, ঘরে যাও। ঘরে যাও, ঘরে যাও, আর দুসরা কালাম না। আমারে কিবা বিশ্বাস করলে না? ফুফু তো মুরব্বি মানুষ, তার কথা তোমার বিশ্বাস হয় না নি? এই, তুই আমারে মুরব্বি কইলে কেনে? আমার বায়োডাটা দেওয়া অইছে, মাত কথা চলের, তুই জানোস না? তুই আমার কোন অ্যাঙ্গেলে তোর মুরব্বি লাগে? আমার চুল পাকছে না দাঁত পড়ছে? এই, তুই তো দেখি, তোর তো দেখি স্বভাব ভালা না, তোর বাপ থাকি তুই কতখান ভালা অইলি? আল্লাহ, আমার মুরব্বি তো এর লাগি কইছি। হায় রে হায়, দগে যেতা কররায়, বুঝছো নি? বড় কষ্ট করি। যখন প্রবাস জীবন সৌদি আরব আছলাম, মাত্র আধা কেজি ইজ্জত দেশো লইয়া আইছলাম, কিন্তু শেষ। আর মনে হয় আধা গ্রামও রইছে না, বুঝছো নি? এই, ঘরে যাওগি, ঘরে যাওগি, যে কুনবায় হুনবো আর টাটা ফালাই দিবো। তোমার ইজ্জত যাইতো কিতা? আমি তো বুঝি নিছি, আমি তোমার ইজ্জত মারি নিরাম, আমি তোমার ফুরির গেছে মুরব্বি বুড়ি অই দিলাম। আসলে তো ই ঘরর মাঝে আমার কুনু ইজ্জত নাই, আমার কুনু দাম নাই। এ ফুরি, তুই আমারে মুরব্বি কইছস না নি? মুরব্বি কইছস না নি? হুন, ইদিন চুলা চাইতে সময় তোরও দোস্ত দুই গেছে চুল পাক না। বুঝছস নি? অত নিজরে আমার জোয়ান মনে করে না, বয়স তোমারও। ও ফুফু, দেখো নি আব্বা, খানোয়া ভুল বুঝা ফুফুকে লাগিয়া মাইন্ড করিয়া। বালা, তুমি আবার মাইন্ড করিয়া যাও, ঘরে যাও, ঘরে যাও। বাবা না ফোর দেই তোমার। হায় রে হায়, বুড়া কি বয়স, অনো তারে ফোর দিয়া রাখা লাগে। হওয়া যায়, কত চুকরা ফুয়াইন আছে না, বাইদে উকি ঝুঁকি বা। জোয়ান ফুয়া কিতা কয়? বাবু, আব্দুল। আচ্ছা, আব্বা। এখন চা লইয়া বারো রে পুত। আচ্ছা নি আব্বা। ও। কিতা অইছে? না, না, এরে হুনো বাবা, এখান কথা কইতাম আইছি তোমারে। বাবা রে, চৈত মাইয়া রইদে আমার দুঃখ উঠছে, বুঝছো নি? আমার মা নাই, বাপ নাই, গার্জিয়ান তো নাই, এতিম। ত্রিভুবনে একমাত্র ফুয়া তুমি। ও আচ্ছা, অউ নি বিষয়। অত দিন পরে মা বাপ আর গার্জিয়ানর কথা মনে পড়লো, কিতা বিষয়? ঘটনা অইলো তফুর আলী, টাকলা তফুর, হে মারছে ধাক্কা, ঘুরি গেছে গি আমার মনর চাক্কা। ইতা ভঙ্গি সঙ্গির মাত বাদ দেও। তুমি কিতা করছো আর তফুর আলী কিতা করছে, অখান আগে কও। মন আছিল গো মোর বাড়ি, তফুর আলী ধাক্কা মারি দিল তুলি। মন আছিল গো মোর বাড়ি। বন্ধ করো, আমি সবতা বুঝিয়ার। কদিন বন্ধ করছিলায়, আবার বিয়ার গান শুরু করিচ্ছো। হে, বুঝিলিছো? ও বাজান, বাজান রে, বুঝিলাইছো যখন নানি, তে বাবা রে, 1.5 ইঞ্চি কম ও 6 ফুট জিনিসটা আনিয়া দিলাও না আপনে। 1.5 ইঞ্চি কম 6 ফুট লম্বা। জিনিসটা কিতা আব্বা, কছাইন হুনি? হে, না, কইতাম না, আমার যে শরম লাগে। এ, এক শরম দেখাইলায় না তে কিতা? আনামাতে ঘরো যাও। না, হি ঘরো যাইবো, অইলে জিনিসটা কিতা? 1.5 ইঞ্চি বাট্টি কান বুঝতায় না নি বাবাজি? আমার বুঝা লাগতো না, আমি সবতা বুঝছি। জিনিসটা অইলো কি কইনা, ঠিক কইছি না নি? হ্যাঁ, একদম সঠিক। ও বাবাজি, এরে, অত সহজে তুমি বুঝিলাও কিলা? অত জ্ঞান পাও কই থাকি রে মনা? তুমারে বুঝতে জ্ঞান পাওয়া লাগে নি? তুমার খাইছলতো সবতা বুঝ পাওয়া যায়। সবতাউ যখন বুঝিলাইছো, তে বাবা, শেষ আশাখান পূরণ করো, নাইলে কিন্তু তুমার খবর আছে বাবাজি। হ্যাঁ। আমার আবার কিতা খবর আছে? আমি আবার তুমার কিতা করলাম? না, কিচ্ছু করছো না। আমি মানষরে আটবার কইমু বুলে, এখানে বউ দিয়ে না, এখানে ঘরের মধ্যে। হ্যাঁ। কিচ্ছু কওয়া লাগতো নায়, আমি বিয়াও করতাম না, ঘরো বউ আনতাম না। তে তো তোর মায়ে আনতে বেটা, রান্দা বাড়ার কাম কম নি মনে করছ? কুনু কষ্ট নাই, আমি তো তিন বেলা রান্দিয়ার, ঘরর সব কাম করিয়ার। ও হারামজাদা রে, তোর ছোট ছোট ভাই বইনর মুখ থাকি ভাইয়া ভাইয়া ডাকটা উঠার শখ নাই নি তোর? জি না বাবাজি, ভাইয়া ভাইয়া ডাক হুনার শখ আমার নাই। ভাইয়া ডাকার শখ নাই রে নি? হারামজাদার কথা মনে রাখিস, জীবনে আব্বা ডাকার শখ পাইতায় নায়, হ্যাঁ। ইতা সময় আইলে দেখা যাইবো। দূর, ইগুলো তেল মারতাম। আমি আবার ব্যবস্থা করবো। খালি আফজল, আফজল, আফজল। কইলাম না, আফজলরে আমি দেখছি না। ও আল্লাহ রে বা। সারাদিন চক্করো থাকো রে বা ভাই। এর লাগি জিগাইলাম। তানর মোবাইলটা বন্ধ। আমার কত কাম কাজ আমি চক্কর দিতাম পারি না নি। বড় ভাই জানিয়া জিকাই করলাম রে বা। ইলা যদি মাইন্ড করবা জানতাম, তে আমি তুমারে মাতাইলামও না নে। তুমার অউ একটাই দোষ। খালি বড় ভাই দেখো। অন্য কুনু চউখে দেখতা পারো না মরে। অন্য চউখে বলতে কিতা কইতা চাইরা মতই ভাই, বুঝলাম না। কিতা রে? ইনো কিতা করস? এমনেউ রাইত ঘুমর মাঝে বেগু আছি, রাস্তাঘাটে সিপাই জঙ্গলে কিতা করস? বাড়িত জানে কয় না নি যাইতে? কুন্তা নাই রে বাবা, কুন্তা নাই। ও আফজলর সন্ধানে তাইন আইছইন আমার টাইন। আফজলর সন্ধানে তাইন অনো আইছইন তোর গেছে কিতা রে মতই? বুঝলাম না, না তুমরার মাঝে কুনু ইটিস পিটিস চলে? না রে বা, কুনু ইটিস পিটিস নাই। ইলা চললে তো বাবা লই আছি। চুপ করো মতই ভাই, কিতা মাতিরা আন্তাজি মাত। না, মাত বেলেঙ্গি বুঝি না নি মন্তাজ আলী? মন্তাজ আলী বিনা বুঝি অত বড় অইছে না, দাড়ি দুড়ি পাকাইছে না, আছলা দুইজন এক মুডে। অখন আমি আওয়া বাদে আত্রা আত্রি অই গেছে, বুঝা যার একজন আরজন অ্যান্টিভাইরাস নাই নি। বাবা রে বা, তুমি আমারে বিশ্বাস করো, আমি তুমার ফুয়া বা। বালা করি ক আমারে, তুই আফজলর দালালি কররে না তোর কারবার তুই কররে? আল্লার দোয়াই কইলাম রে বা আব্বা, হুনো, ইখানো আফজলর মাত আর তাইর মাত মাতরাম, আমার ইনো কুনু আত নাই রে বাবা। হারামজাদা, উঙ্গা ফর গরিব ফুয়া, খালি ফরর খবর লইয়া লইয়া চক্কর দিরে। ফরর খবর না লইয়া নিজর খবরটা একটা বার দেখস না কেনে, চিন্তা ভাবনা করি কুনু কুল কিনার লাগাইল যায়নি। ছি, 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 ছি। আপনারা ইতা বাপ্পা কিতা লাগাইলা? কুন কুল কিনারার কথা কইরা আমারে বুঝাইয়া কও না কেনে বা? না কইরাম, ও আফজলর টেকা খাইয়া ই দালালি দালালি না করিয়া আমি চাইরাম কিতা জানো নি, নিজর কাম নিজে ঘটাইতা, অন্তত পক্ষে বাবার একটা কাম থাকি নানি উদ্ধার করো, মনো করলাম ঘর গাইট লাগিয়া নিজর ঘরো গেলায়। বাবা, মানতো নায়, ফাকির শিয়ানা। কিতা গো, আমার ইগু চয়েস লাগে না নি? আরে, ওয়াকশা বনিয়া মালকা টুলকা দিমু নে একটু বাড়াইয়া। চুপ করইন চাচা, ইতা কিতা মাতইন আপনে? হ্যাঁ? ইয়াল্লা, ইয়াল্লা। দেখছো নি, বেকার পানি বইরা ফিরিন্তর করে করে, কুনু কাম করাইতা তুমি পারে না। তো বেজাল বাড়াইলে আমার। আমি কিতা বেজাল আমি এক লাইনে সিস্টেমে মাতছিলাম, বুঝছো না? একটা ফুরি আইজ পর্যন্ত তুমারে চয়েস করলো না, মালকাট নাই গুলাম। মালকাট সবটা ঠিক আছে রে বন্ধ বাবা। কর, ও ভাই। বেজাল অইলে তুমার। কিতা, ও ভাই, আমার লগে এখানে যাইতাম। কই যাইতাম? ও ভাই, আমার লগে। কই যাইতাম? ও ভাই, আমার লগে এখানে যাইতাম। পুরো যে আমার লগে কিতা না করলো, গুলাম খান। তুই যে তখন আর কুনু সুযোগ নাই দেখিয়ার না। যেবায় গেলে ওবায় বেইজ্জত অইলে। আমি পারি না, আর পারি না, আমি কেনে মরি না। আজরাইল কি চিনে না আমারে রে, আমি পারি না, আর পারি না। দিন পরে মরবো, আগে মরলে কি ক্ষতি? এই দুনিয়ার তালবাগানা বুঝলাম না রে এক রতি। ঘরের রমণী বুঝ কাল নাগিনী, বুঝ রঙ্গিনী পিছু ছাড়লো না রে। আমি পারি না, আর পারি না, আমি কেনে মরি না। আজরাইল কি চিনে না আমারে রে। আমি এত ফুরানি। আমার ঘরো তো ফুয়ায় মানে না, বুঝছো তুই? সমস্যা নাই, আমি না কোর্ট ম্যারেজ করে নিব। অসম্ভব, আমি কোর্ট ম্যারেজ মানি না। তুই মানস না? এই হারামজাদা, কোর্ট ম্যারেজ করলে তোর সমস্যা কিতা? তুই মানতে আর না মানতে কিতা বা? হালা। সমস্যা আছে মিয়া, ফুরির মান সম্মান নষ্ট অইবো। ফুরির মান সম্মান গেলে তোর কিতা? ইগু কিতা তোর ফুরি রে? ভুলি যাইস না, তুই মাত্র ঘটক, বুঝছত নি? টাকলা তো ফুর। এ, মাত্র ঘটক? একজন ঘটকরে তুমি খালি মাত্র কইরায় নি? ও বাবা, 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 তুই কিতা মহামান্য নি? তুমি কিচ্ছু কওয়া লাগতো নায়। আইজ থাকি তুমার লগে আমার কুনু সম্পর্ক নাই, নাই, নাই। অসম্ভব। ঘুমর মানুষ সজাগ করিয়া যখন কইরা সম্পর্ক নাই, ইতা উল্টা মাতলে অইবো নি। আমার কারবার অইলো, আমি যা কই তা করি। যাও, হরো ইন থাকি। এ? ই কিতা কইবে? আ তফুর, অত নিষ্ঠুর অইও না ভাই, টাকলা তফুর। কইলাম না তুমি হরিয়া যাইতায়, অত বেহায়া কেনে তুমি? এরে, বেহায়ারে লাত্তি মাইরা যাইও না ফালাইয়া, বেহায়ারে লাত্তি মাইরা যাইস না ফালাইয়া, আমারে যাইও না লালচ দেখাইয়া রে তফুর। অত আমারে মায়াত ফালাইলায় মিয়া। কও, অখন কিতা করতাম? কইনার লগে একটা বার, মাত্র, মাত্র একটা বার দেখা করাইয়া দেস না ভাই। টেকা খরচ করিয়া কইন্যা দেখতায়, না বিনা খরচ করিয়া কইন্যা দেখতায়, অখান কও। এরে, বিনা খরচে দেখা করাইয়া দেস না কেনে রে বা তফুর, বুঝছত নি? টেকা পয়সা বড় খাইছে ছোয়াছি, বুঝছত নি? ঠিক আছে, দুইটা চানাচুরর প্যাকেট আর দুইটা পটেটো লইয়া তুমি মনাইর বাড়িত যাইওগি। আর কইন্যা অইলো গিয়া মনাইর বইন। ও ভাই, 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 এরে, আচ্ছা বলি, কিয়া অইলো কিতা কইতাম? কইতাম নি আমি তানরে দেখাত আইছি। না, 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 তুমি কইও মনাই মিয়ারে দেখাত গেছো, হে নিয়া তুমারে ঘরো বওয়াইবো, আর অউ ফাঁকেদি তুমি কইন্যা দেখিলিবায়। আরে ভাইজান, অত ফুরালি, ও টাকলা তফুর, তানরে দেখার বাদে যদি আমি ভুলে চউখ টিপা একটা মারি দেই, এমনে কুনু মাইন্ড করবা নি মনো করো? এরে, ইতা চউখ টিপাটিপির দরকার নাই, পরে এমনেউ আমি তান লগে দেখা করিয়া দিমুনে তুমারে। আমার লাগি তোর দেখি আর মায়া আছে রে তফুর আলী। আইজ থাকি তুই তফুর আলী খালি ঘটক নায়, তুই আমার ধর্মর ঘটক। আলহামদুলিল্লাহ। যাও ভাই যাও, দেরি করিও না, জলদি যাও মনাইর বাড়ি। ওকে, ঠিক আছে, যাইরাম গি, আসসালামু আলাইকুম। অখনউ যাইগি কুন্তা লইয়া। ওয়ালাইকুম আসসালাম। আল্লাহ, মানুষটারে তুমি ভালা রাখিও। পাও খানতা ধইলাই দোনো। বহুত দিনে। হ্যালো, হ্যালো, আপনে কে? আপনারে চিনলাম না। ও কিতা কইন ভাইসাব, আমারে চিনছইন না নি? আমি অইলাম গিয়া মনাইর বইন। ও আজ্ঞা, আপনে মনাই ভাইর বইন? জি অয়। আচ্ছা রে, আপনে যদি মনো কুনতা না নেইন, আমি আপনারে একটা নানি প্রশ্ন করতাম পারি নি, যাতে যেটারে কয় don't mind. জি না, অসুবিধা নাই, কিতা প্রশ্ন কউক্কা? ইয়াল্লা, কিলা যে কইতাম, হাছা কইতাম নি, এরে মাইন্ড করতা নায় তো? প্রশ্ন আইছে আপনার জিফরার আগাত, তে কইলাউক্কা। কইরাম কি, আপনার কুনুবায় কুনতা আছে অইছে নি? মানে, অতীতে যেটা গেছেগি তো গেছেগি, সবে তো আর জানো না। একটা কিচ্ছু তো অখন আছে, একবারে নাই অইবো কিলা? অউ যে একটা কিচ্ছু কইলায় রে, হায় টাটা পড়ার কপাল যেনো যায়, খালি একটা দুইটা থাকে। কইরাম যে একটা কিচ্ছু কইলায়, ইটা কিতা শক্তা শক্তি না একটু নড়চড় আছে, যাতে ঝাকড়া মারলে যায়গি উড়িয়া, ইলা কিতা নি? না, না, অত শক্তা শক্তি কিচ্ছু নায়। পুরাপুরি জয়েন্ট নায়, থুড়া লড়চড় আছে। ঘটনা অইলো কিতা, অউ যে তফুর আলী ঘটক আছে নানি, তফুর আলী ঘটকর কাছে নানি, মনাই ভাই, মানে আমার ভাইয়ে বায়োডাটা জমা দিলাইছে। অউ হিসাবে আমি কইছি একটা কিচ্ছু আছে, অখান আর কি একটু সমস্যা, আর কিচ্ছু না। ইয়া মালিক, কতখান আগুয়াই গেছে নি, হায় রে, হায়, হায় রে, হায়, শিল বওয়ার আগে নানি, আপনে যদি আগে একটু অনুমতি দেইন, তাইলে আমি গিয়া নানি তফুর আলী টাকলা ঘটকর পাও লেপটিয়া পড়ি যিমু। না, সমস্যা নাই, ঘটকরে যেহেতু বায়োডাটা দিলাইছি, এখন আমি আশা ভরসা দেওয়ার আসলে কেউ নাই। ঘটকে যারে আমরার বাড়িত গিয়া লইয়া হামাইবা, বুঝরা তো, আমার না করার কিচ্ছু নাই। হায় রে কপাল রে। কপাল কপাল করিয়া তো কুনু লাভ নাই। আসল অইলো গিয়া চেষ্টা। আপনে চেষ্টা করউক্কা। আপনে টাকলা ঘটকর পাও ধরউক্কা। আমার ভাইর পাও ধরউক্কা। আমার পাও অইছে নাও ধরলা আপনে। মানে তারারও পাও ধরউক্কা, চেষ্টা করউক্কা। চেষ্টা করলে কিতা অয়? জাগা তিন পাও আছে ফুবর বন্ধু। অকসাইন বন্ধক দিমু, দিয়া টেকা এক বান্ডিল প্যাকেটো হারাইমু। আর যাইমু টাকলা তফুর আলীর গেছে গিয়া লেপটিয়া পড়মু, বুঝছো নি? যে যদি হে রাজি অই যায় তো অই গেলো, না অইলে তারে ঘুষ খাবাইমু। আর তারে যদি আমি নানি মানাই লিতাম পারি, আপনে কিন্তু আমারে নৈরাশা করবা না। আচ্ছা, তো দেখইন জানু, কউক্কা, কউক্কা, চুপ। ইয়া মালিক, আপনার আসলে অত ভালা লাগিগেছে নি আমারে? আমি তো ঢং করাত আছলাম। আচ্ছা, মানে আসলে আপনে কিতা চাইরা, আমারে একটু খুলিয়া কউক্কা চাইন। আমার চাওয়া নানি চণ্ডীদাসের মতো প্রেমের বড়শি বাইতে চাই, যে আমারে আপন করে বুকে দিব ঠাই। হায় রে, ওই রে। না, কইরাম, আমি কই, আমি কই। আপনার যে বয়স আর কি, মানে যে অবস্থা, ই অবস্থায় চণ্ডীদাসে যেলা, মানে বছরের পর বছর বড়ি বাইছইন, আপনে যদি মানে বাওয়াত বই নিলা, আপনার আটুত বেদনা করবো, গিরাত বেদনা করবো, গাইটে গাইটে বেদনা করবো। আমি কই, ইতার দরকার নাই, যেহেতু বায়োডাটা জমা দেওয়া আছে, আপনে ঘটকর কাছে যাউক্কা, তারপর ঘটকরে লইয়া এর লাগি কই জিতা নিচ্ছে, আমার ওলা অবহেলা করলা না, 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 অবহেলা করছি না, আমি দিছি হইছে আর কি একটু। আচ্ছা, বুঝছি। আপনে যেতা মনো কররা আমি ইতা নায় গো, আমি বাতর রুগী মনো করইন না জানু, বউত স্ট্রং আছি। মন্তাজ আলীর আলাদা একটা নাম ডাক আছে, মন্তাজ আলী উজ বলুয়ান, বুঝছো নি? হিসাবে গেলে আমার ইতা ডিটেল জানতে জানতে নানি এক মাস কোচিং করা লাগবো আমার গেছে। যাই হোক, ইতার কাম নাই, আমি তোমাকে চাই। আমারে তো বউতেউ চাইরা, জানি না কার নসিবো আমি আছি, কে আমারে পাইবো। তবে এখান কথা কিন্তু আমি কইতাম পারি, আমারে পাইতে অইলে কিছু কাম করতে অইবো। কিতা কাম করা লাগবো? কুন কামটা আমারে খালি ফরমাউক্কা, আমি অখন লাগি দিমু। আমারে পাইতে অইলে আপনার বডি ফিটনেস ঠিক করা লাগবো। বডি ফিটনেস কিতা? মানে ব্যায়াম করা লাগবো আপনার। ব্যায়াম? ইয়াল্লা, ইতা তো জুয়ানো থাকতে করছিলাম, আল্লাহ, আল্লাহ। ওই দেখো, আমি অখন লাগি দিমু, ইতা জি, জি। পারি, শক্তি আছে। ওই দেখো, আরে, ইতা তাগড়া জুয়ান, দেখো, একটা দিতাম পারবো, মন্তাজ আলী। ভাই, হেরান অই গেছি। আর লাগবো নি? হ্যাঁ? আল্লাহ, ই কিতা রে? বাড়ি দেখলাম নি না, কিন্তু ও বাবা রে, বাবা রে। ও ভাই। মনাই ভাই বাড়িত? ও মনাই ভাই। এ রে বউ। ইয়াল্লা, ইয়াল্লা, কটাই ভাই নি, কিতা বা, কিতা কররায়, বালা? ও, আচ্ছা, লউক্কা। লইলাম। কি? আল্লাহ। ইন্না লিল্লাহ, কটাই ভাই। হ্যাঁ? ই কিতা করলা? আপনে তো আমার বয়সে বড়। জি না, জি না, আমারও তো বয়স অইছে না রে, হুনুক্কা। আপনে অইলা আমার বয়সে বড়। আগে আপনারে আমি নাম ধরি ডাকছি, আমারে আল্লাহর ওয়াস্তে মাফ করি দিবা। কটাই ভাই রে ভাই, ইতা কিতা কও? আপনে তো নিচে অইলেও আমার 10 বছরের বড় অইবা। হ্যাঁ? ইটা ভুল হিসাব। হিসাব সঠিক নায়, বুঝছইন নি? বুঝলাম না, বুঝলাম না, কটাই ভাই। আমার লগে মাতরায়, আমার চউখেদি চাইয়া মাতরায়। এমনে এমনে হিবা করে দি কিতা চাও? এরে, কুনু কামে আইছো নি? জি না, জি না, কুনু কামে নায়, বুঝছইন নি? খালি আপনারে দেখার লাগি আইছি, আর কই বলে থুড়া কিছু জিনিস লইয়া যাই। খালি আতে এক ভাই আর এক ভাইর বাড়িত যাইন কিলা, বুঝছইন নি? ও কটাই ভাই, জি। ইতা আনার দরকারটা আছিল কিতা রে বা ভাই? না কই আপনারে তো দেখাত আইতাম। ও কই খালি আতে আইতাম কিলা? ও থুড়াথুড়ি কুন্তা লইয়া আই নাই নি? এর, কটাই ভাই। মজা আছে তুমি যে চিপ লইয়া আইছো আমার বাড়ি, বুঝছো নি? অখন রে ভাই, ইখানো বইয়া আমার লগে মাতিয়া লাভ নাই, সময় নষ্ট অইবো তোমার। এক কাম করো, বাড়িত যাওগি তুমার। আল্লার আল্লাহ, ঘরো যাওয়ার কথা কইরা কেনে বে? তাইনরে নু দেখতাম আইছি। ও কটাই বা, কিতা অইলো? কিছু চিন্তা কররায় নি? জি না, জি না, কিতা চিন্তা কররাম না, কইরাম ঘরো গিয়া একটু বই। হারামজাদা সাগি কারবারি, মনে করস নি তোর মতলব আমি বুঝরাম না, সবটাউ বুঝরাম রে কটাই। ও ভাইসাব, কুনটা চিন্তা কররা নি? আউক্কা ঘরো গিয়া বই। না, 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 ভাইসাব, ঘরো হামানির কথা কইরা না জানু, কাইলকু রাইতে কি ঘরর ভিতরে নানি, আমিও হামাইরাম না, জিন এগু আইয়া বই রইছে। ই কিতা কও? তে আপনার ফুড়ি আর আপনার বইন তারা কই? তারা রে ভাই নানি হুজুরর বাড়িত গেছে। হুজুররে আনতা করি, বুঝছো নি? এক কাম করো, তুমি যাওগি। আইতে দিরং অইবো। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ। ই দিনো রাতো আপনারে ফালাই একলা যাইতাম না, বুঝছো নি? তারা আইয়া হারলে এর বাদে যাইবো। হ্যাঁ, আমি আপনারে ফোড় দিমু। না রে বা কটাই ভাই, এরে, তুমি বুঝরায় না আসলে ব্যাপারটা, বুঝছো নি? তুমি যাওগি, আর নাইলে তুমার ক্ষতি অইবো, বুঝছো নি? আমি চাই না রে ভাই, আমার লাগি কেউ মরুক। এরে, এক কাম করো রে ভাই, ইবায় উকি ঝুঁকি মারিও না, যাওগি বাড়ি। নাইলে আপনারে বিপদো ফালাই যাইতাম। আয় রে না, না, ভাই। আমি আছি। ও কটাই ভাই, ভাই। তাকি, তাকি। আয় রে ভাই, ভাই। না, না, আপনে কইলে অইবো নি, ইতা মানষে কয়, কিন্তু আমি একলা ফালাই যাই। আমি একজন মানুষ, মানুষের একটা নৈতিক আয় রে ভাই, তুমার পাও খান্তাত ধরছি, এক্সট্রা হুয়াক দেখাইও না ভাই, বারো অই যা। এক দেও, আবার এক দেও। এ রে, ব্যাগ দিয়া যাও তুই। গুলামর ফুয়া দেখলায় নি, দেখলায় নি, লইয়া আইলে আবার লইয়া গেলো গিন্নি। যা, লইয়া যা, কি খাইমু একটা তো ভাই। আইছো নি? অয়, আইছি। খুব জরুরি বিষয় একটা লইয়া তুমার লগে আলাপ আছে। কিতা জরুরি বিষয়? কও চাইন। আচ্ছা, কও চাইন, তুমি তুমার ফুফুরে বুঝাইতায় পারো না? অউ বয়সো আমরার মাঝে ই বাধা অইয়া খাড়াইলা কেনে? তুমি তুমার আব্বারে যেলা বুঝাইতায় পারো না, অলা আমি আমার ফুফুরে বুঝাইতাম পারি না। অখন কিতা করতায় অখান কও। আর কিতা করতায়? অতদিনর সম্পর্ক বাদ দিলাও। তুমি আমার আশা ছাড়ি দেও, আমিও তুমার আশা ছাড়ি দেই। অতদিনর সম্পর্ক বাদ দিলাইতাম, তুমি মুখ দি কইলে খালি অইবো নি? অত সহজ না ইতা। তে কিতা করতাম? বাপ আর ফুয়ায় মিলিয়া দামান সাজিয়া এক লগে তুমাতান বাড়িত গিয়া ফুফু ভাইজিরে বিয়া করি আমার বাড়িত আনিয়া তুলি। আচ্ছা হুনো চাইন, ইতা মাইনষে যুদি হুনে বা জানে, মাইনষে কিতা কইবো? মান সম্মান কিছু থাকবো? তুমার আব্বা আর আমার ফুফুর বিষয়ে আমি জানি না, কিন্তু তুমার অলা নকশা সাজিয়া আমারে গিয়া আনা লাগবো। এর আগে যুদি তুমার ফুফু আর আমার আব্বার সম্পর্ক অয়, এর আগে আমি বাড়ি ছাড়িয়া ভাগমু, বিয়ার নাম আর লইতাম না মুখো। তুমিও জানিয়া রাখো, তুমি যুদি ইলা কুনু কাম করো, তা আমিও নানি আত্মহত্যা করমু। না, না, ইলা কিচ্ছু করা লাগতো নায়, ইতা কিচ্ছু করা যাইও না। আমি চাই এর বিকল্প একটা জিনিস কিচ্ছু অউক। বিকল্প ব্যবস্থা আর কিতা অইতো? আর বিকল্প ব্যবস্থা কিতা লাগি তুকাইরায় তুমি আর চিন্তা করো, আমি অখান বুঝি না। কিন্তু সম্পর্ক অইলে সমস্যা কিতা? আমার ফুফু কিতা তুমার মার লাখান নানি? কও চাইন। মার লাখান দেখি, মার মতো সম্মানও করি, কিন্তু ইতা যুদি মানষে জানে, তে মান সম্মান কিছু থাকবো নি? মান সম্মান কিতায় যায় আর কিতায় থাকে, অটাও তো তুমি বালা করি জানো না। তুমার লগে অখন মাতলে আমার খানোখা বেজাল অইবো। হ্যাঁ? দেখি কিতায় মান সম্মান যায় আর কিতায় থাকে, অখান তো আমারে কও চাইন। এ হুনো, সমাজর বিরুদ্ধে যুদি কুনু কাজ বা শরীয়তর বারে যুদি কুনু কাজ করো, এতে মানষর মান সম্মান যায়। ইখানো তো আমি কুনু দেখি না শরীয়তর বারা করি। তারপরেও সমাজ বলি একটা কথা আছে, সমাজর একটা সৌন্দর্য আছে। থাকো তুমি তুমার সমাজর সৌন্দর্য লইয়া, আমিও আল্লার হাওলা। ইস রে, তুমি একটা জিনিস বুঝার চেষ্টা করো, আমি কিতা কইতাম চাইরাম। ইতা রাগ গুছা না করি আমারে একটা বালা বুদ্ধি দেও, কিতা করা যায়? কিতা বুদ্ধি দিতাম আমি? অখান তো কইতায়, মানে কিতা করতায় চাইরায়? এরারে আলাদা করা যায় না নি? যেমন ধরো, আমার আব্বারে অন্যখানো বিয়া করাইলাম, তুমার ফুফুরে বালা দামান এগু দেখিয়া অন্যখানো বিয়া দিলাইলাম। এরারে আলাদা করা যাইবো করি আমার মনে অয় না। আচ্ছা, তখন কিতা করা যায়? কিতা করা যায়? হুনো, রাগ গুসা করিয়া কুনু লাভ নাই। তুমিও যাও, গিয়া চিন্তা করি দেখো কিতা করা যায়, আর আমিও চিন্তা করি দেখি। আর আরেকটা জিনিস কই তুমারে, বালা জিনিস মানিয়া নেওয়া হিকো। আসলে আমরার একটা দোষ কিতা জানো নি? আমরা সহজে সব কিছু মানিয়া নিতাম পারি না। আমরা বালা মানিয়া নিলাম কি ঠিক আছে, কিন্তু সমাজ বলিয়া তো একটা জিনিস আছে। সমাজে মানিয়া নিতো চায় না। আমি বুঝি না, খালি সমাজর দোহাই আগে দেও কেনে, আগে আমরা নিজেরা তো মানতে অইবো। এখন ফুফু ভাইজি এক লগে সংসার করতা, এক ঘরো নায়, ও কথা হচ্ছে। আশ্চর্য, তারারে যুদি আলাদা করা যায় না, তুমি কিতা করবায়? আমারে অখান কও। তুমি চিন্তা করো, তাইলে চিন্তা করি দেখো কিছু করা যায় নি, যাও। আচ্ছা। আও চলো। যাইতায় না নি? ও ঘটক সাব, তাইন এখনো আইন না কেনে? তাইন মারাইও না গো, তাইন এখনো অইছইন না। ফোন দিছি, আইবা। কিলা, কিলা লাগে? আমারে সুন্দর লাগে নি, খারাপ লাগে না মনে হয়। আমার নু আবার সময় কম, বাড়িত এসে ভাইয়ে রাগারাগি করবা, ইনো তো আমি বেশি সময় দিতাম পারতাম নায়। কিছু পাইতে অইলে কিছু দিতে অয়, একটু অপেক্ষা করো, উড়াতাড়া করিও না। ঠিক আছে, ঠিক আছে, আর 4-5 মিনিট আমি অপেক্ষা করমু, এর বাদে আমি আর নাই রে। আর অপেক্ষা করা লাগতো না, আমি আইছি। অত দেরি অইলো কেনে? এ রে, আমি আরো গেছলাম কি তান বাড়ি বায়, বুঝছো নি? তে ও অইলো কইন্যা, কিছু প্রশ্ন করার থাকলে তানরে করো। প্রশ্ন? এ রে, ঘটনা অইলো গিয়া, আপনার নাম কিতা? আমার নাম তুলনা বানু 2 মাইনাস। আপনার নাম কিতা? আমার নাম অইলো কটাই মিয়া 1 মাইনাস। হ্যাঁ? 2 মাইনাস, 1 মাইনাস, মানে কিতা? ইতা আপনে বুঝা যায় না যেন ঘটক সাব, বুঝছইন নি? ইতা আমরার, আমরার, আমরা বুঝছি। তা মাতলে অইবো নি মিয়া, আমি বুঝার দরকার আছে। মাইনাসর অর্থ কিতা আমার জানা লাগবো। আহা, মাইন্ড করবা না, তান যে 2 মাইনাস না নি, ইটার অর্থ অইলো গিয়া, তান দুই জামাই গত অইছইন। আর আমি যে কইলাম 1 মাইনাস, আমার এক বউ গত অইছইন। বুঝছইন নি? অউ অইলো গিয়া মেইন বিষয়। ইলা অইলে তো চমৎকার। আমি অইলাম গিয়া 3 প্লাস। টাকলা তফুর, 3 প্লাস, ই মানে কিতা কইতায়? ভাঙ্গিয়া কও চাই। আমার বউ অইলা তিনজন, তিনজনও মাশাআল্লাহ বহাল তবিয়তে আছইন। মাশাআল্লাহ, আল্লায় তুমারে সুখে রাখছইন। এখন আমরা দুইজনে সুখে থাকার একটা ব্যবস্থা করো না। দিয়ার, ও গো, তুলনা বানু 2 মাইনাস, কটাই মিয়ারে তুমার পছন্দ অইছে নি? জি অয়, তানরে তো আমার খুব বেশি পছন্দ অইছে। হুনিয়া নানি পরান জুড়াই গেছে, বুঝছো নি? চলো, বাকি কাম শেষ করিলাই। বাকি কাম কিতা? ওহো, তুমারে কেন বিষয়টা ভাঙ্গিয়া কইছি না। ই বিয়াত কটাই মিয়ার গার্জেন রাজি নায়, কোর্ট ম্যারেজ করা লাগবো। কুনু সমস্যা নাই, আমি প্রস্তুত অইয়াউ আইছি। আমি মনে মনে বুঝতামও পারছি যে অলা কিচ্ছু অইতো পারে। দেখছো নি মিস্টার টাকলা তফুর আলী, মাইনাসে মাইনাসে প্লাস অই গেছে, বুঝছো নি? সব উপরআলার ইচ্ছা। হ্যাঁ, আমি যেনো আছি, তা সব তো এমনে এমনে অই যায়। তা সময় নষ্ট করি লাভ নাই, চলউক্কা কাজী অফিস। হ্যাঁ, আমি যাইতাম কেনে? তুমি যাও, আর বিয়া করিয়া ডাইরেক্ট গিয়া বাড়িত উঠো। অয় তফুর আলী, তুমি তো আমার ধর্মর ঘটক, যদি ফুয়ায় আমারে জাগা দেয় না, তে কিতা করা যায়, একটা বুদ্ধি দেও। 100 বার জাগা দিব, জলদি যাও, সময় নষ্ট করিও না। ওই, আচ্ছা, দাঁড়া, দাঁড়া, তুমি যাইও না ছাড়িয়া, যাইও না, যাইও না বন্ধু মায়া লাগাইয়া। গেল কই? তই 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 তই, আমার মতই গুলাম বাচ্চা কই? তই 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 তই, গুলাম বাচ্চা গেল কই? ও মতই। হ্যাঁ? এই গুলাম, অনো খাড়া অছাইন, কই নারে নারে চক্কর দে। ওবা, গালাগালি কইরো না, কিতা কইতায় অখান কও। ও বাবা রে, দেখরায় নি কিলা মাতে, আবার জিগায় গুলাম বাচ্চা। হুনো রে বাবা, ইতেরেং মেরেং না মাতিয়া, কিতা মাততায় অখান মাতো। ও গুলাম বাচ্চা, আমি অউ কথাউ কইতাম চাইরাম নানি। আফজলর দলালি পপির গেছে না কইয়া কি বাবার দলালি খান করো না কেনে? ও বাবা, বাবাজি, বিবেক বিবেচনা কিতা তুমার খাইলিছো নি? কেনে? খাইলিছো নি আমারে কও। কেনে? আচ্ছা, পপি গু তুমার ফুরির বয়সী নায়। তাইর কান্দাত তুমার প্রেমের প্রস্তাব কিলা লইয়া যাইমু আমি ফুয়া অইয়া? আরে হায়, কি বলতে চাস বন্ধু রে তুই? এমনে এমনে ভয় পাইলে তুই প্রেম করবে তুই কেমনে? কেমনে ভুল করিছি? গেছে। ওবা, তুমার উদ্দেশ্য কিতা কও চাই? হিদিন আমারে কিতা কইলায়? পপির লগে আমার মাত মাততাম, আফজলরে বাদ দিয়া। আইজ কও তুমার লগে মাততাম পপির কথা। তুমার ব্যাপার কিতা কও চাই আমারে ভাঙ্গিয়া? দূর, দূর, লুঙ্গা সনু বলা, পপির কথা কিগিয়ে মাততো বে, দেখতায় না বে, খাইছলতি মাত মাতের। আমি ইখান কইরাম না বাবাজি, আমি হেমনে না কইয়া এমনে কইরাম, বুঝছো নি? পপির ফুফু যে বাবা রে বাবা, তুলনা বানুর কথা কইরাম কি বাবা? হ্যাঁ, তুলনা বানু, তুলনা বানু নি। বাবা, বড় খুশি তুমি দেখা যায়, হ্যাঁ? তুলনা বানুরে বিয়া করতায় নি? তে আমারে না কইয়া তপ্পুর আলী টাকলা, টাকলা ঘটক যেনে, তারে ধরো, বুঝছো নি? তো লাভ অইবো। লাভ অইছে না। টাকলার ঘরো টাকলায় না করে কয় বুলে নানি। তুলনা বানু বুকিং অই গেছে। হায় রে হায়, যদি মনেরই মতন একটা মানুষ পাইতাম, আদর করিয়া একটা পান খাওয়াইতাম, সেই পানের ভিতর একটু জর্দা দিতাম, ভালোবাসার নেশায় তারে বেহুশ বানাইতাম। বাবা রে, তুলনা বানুর বায় চাইলে নানি বাবা রাইত ঘুমায় না, আল্লার কসম। ওবা, ই ভেলকিবাজি ছাড়ো। তুমার যদি একান্ত বিয়া করার ইচ্ছা থাকে বেটিরে, এক কাজ করবায়, আমার যে টেকনিকে বুদ্ধি কইয়া দিরাম, বেটির দুইও পাওয়া আঞ্জা করি ধরিলিবায়, হয়তো বেটি রাজি অই যাইতো পারে। আমি তুমার ই যায় ঝামেলাত নাই, দলালি করাত নাই রে বাবা, তুমার দলালি তুমি গিয়া করো। ও বাবা রে, আমি কইলাম নানি, তফুর আলিয়ে নানি কটাই মিয়ারে ই জাগার মাঝে বুকিং দিলাইছে, সিট খালি নাই রে পুত, নাইলে বেলজ্জার লাখান বাবায় তুমার গেছে সুয়াল ছাড়িনি না পারিয়া, একবারে নির্লজ্জ অইয়া তুমার গেছে কই, আমরা তুমি কও চাইন রে পুত, পাও ধরলে কিতা ইলা পাইমুনি বাবায় আমার মনর মানুষ রে বাবা রে, স্বপ্নর মাঝে কততা দেখি রে পুত, তাইলে তুলনা রে পাই না। বাবা, এক কাজ করো, তুলনা বেটিরে যে জাগাত কটাই বেটায় বুকিং দিলাইছইন, ইখান তনে হরি যাও, হইরা অন্য জাগাত দেখো না। বেটিন্তর অভাব আছে নি? চউখ দি দেখো বালা করি, পাইবায় মনের মতন বেটিন। বাবারে, কত কইন্যাইন পাই, বুঝছো নি? স্কুলর ছাত্রী পর্যন্ত বাবার লাগি পাগল আছলো। ইলা কি অখন বর্তমানে তুলনা বানুর লাখান না নি, ইলা বেটিন পাই না রে পুত, ইলা বেচাইজা, যে সুন্দর নাক, যে সুন্দর চউখ আর যে সুন্দর মুখ। বাবা রে বাবা। ও মাই, মারিস না বে। ইখান হুনিয়া আমার মনের মাঝে লাগে দুখ, বুঝছো নি? ইতা সবতা বাদ দেও বুমবাম। ও বাবা রে, হাউক দিতাম আমি উস্তা দিলাইলে, তুই এর মাঝে টেকই রে। আইলাম তোর গেছে, তুই নি অতা দালালি বালালি করস, অউ বুঝিয়া, নিজর বুঝি আইলাম রে পুত, এর মাঝে তুই দেখা যায় আমারে একটা টেকার দাম দিলে না, তুই তো দেখা যায় তফুর আলীর লাখান অইগেছস। বাবা, তফুর আলী চাচার চেয়ে বউত উপরে আমি, বুঝছো নি? কই তফুর আলী চাচা আর কই মতই। তফুর আলী চাচায় কিতা কইছইন জানো নি? কইছইন তাইন মরার পরে অউ দায়িত্ব আমারে দিয়া যাইবা, তাইনরটা আমারে। তফুর আলীর লাখান যে তুই ধান্দা বান্দা করতে, তুইও কিতা তার লাখান টাকলা অওয়া লাগবো নি? ইগুর মাথাত পেচ থাকতে থাকতে মাথার চুল পর্যন্ত কই গেছে, বুঝছো নি? অউ সাইডে আছিল বেশি, এর লাগি মগজর চুল গেছে গি, আল্লায় নিছইন গি। অখন অইছে তুইও কিতা অতা দুশমনি লাগাইতে নি বাপর লগে? অত কফাসত রে পুত, বুঝছো নি বাবা? যদি ঠেকতাম না, অত সময় লাঠি ব্যবহার করিলাম নি। তুমি আমার লগে দুশমনি লাগাইছো, এখন তফুর আলী চাচার লগে দুশমনি কররায়। আমি কিন্তু বেটার টান গিয়া কইমু, বুঝছো নি? কইলে বেটায় তুমারে বালা করি টাইট করা লাগবো, তুমার টাইট করার দরকার আছে। আমি যা, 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 তোর বাপরে কগি যা, দেখমু নে তোর বাপে কিতা করে আর তুই কিতা করস। এ, জন্ম দিছি আমি, ডিএনএ টেস্ট করলে নানি তফুর আলী চাচা চুলর মালিক অইতো না। আস্তা আমার আয়নাত দেখাইবো, তুই আমার পক্ষে যে আছস, আমার ফরজন। গুলাম বাইচ্চার হউ বাপর টান টানরায় নানি, অউ পেশালুকর লগে থাকিয়া তুমিও পেশালুক অইগেছো। তফুর আলী, টাকলা তফুর আলী, বউত বড় কফাসো। ওবা, অতদিন দেখলাম তফুর আলী চাচার লগে যে খাতির, আখতা বিগড়ি গেলা কেনে রে ভাইজান? আমারও দুষ আছে রে পুত, বুঝছো নি? বাদে হস্তাইও আমার বরাবর করে খাইছিল। তো আমার গেছে যখন তফুর আলীয়ে নানি, তো কটাইও আছিল কান্দাত, আইয়া উঠিয়া কইছিল, 1.5 ইঞ্চি কম 6 ফুট এগু নানি বেটি আছে, ইয়া লেবদা লুবদা। অগুতা নেওগি তুমরা কুনুগি? আমি ইটা কইছি দিলাও কটাই মিয়ারে, বাদে যে জানি ইগু তুলনা, ইখান বুঝছি না রে বাবা রে। ও বাবা রে, ইখান তো দেখলাম তুমার নিজর দুষ, নিজর দুষে দুষী অইছো, বুঝছো নি? ওরে পুত, আমার দুষ কারে কি বলিব আমি, নিজে অপরাধী। সুরে বেসুরে, বুঝছো নি বা? কুন সুরে গান গাও? যাও, যাও কইলাম। যাইতাম না, তুই আমারে কয়বার মারছস? কয়বার মারছস? দুইবার মারছস নি, দুইবার মারছস নি, লো, মার, ও, লো। কিতা করলা? আমি তো তুমারে সবসময় মারি মিয়া। কেনে সবসময় মারি না নি? কেনে মারছে বাবা? যা, বন্ধ কর, বন্ধ কর, গুলাম বাচ্চা, বন্ধ কর। আমি স্বাধীন অইতে পারলে বুঝবায় বে, তোরে বানমু। এ খাওলা লাগাইমু তোরে, দেখি স্বাধীন অইতাম পারলি। এ তফুর আলী রে, খাড়া, খাড়া। এই, কও। কিতা যে কইতাম তোরে। কইলা রে বা, কিতা কইতে? এই চুকরা ফুয়া, আমার বইন ইগু কই? ইগুরে নিয়া কই রাখছস, কছাই? কাম বাট্টি আর তুকাইও না ইগুরে, পাইতায় নায়। যেমনে মারমু তালুর মাঝে টেকে আর করে সান্না বারা করিলিমু, কিতা কইতে চাইরে? টেকর তো মারি দিতা চাইছলায় মিয়া, জাগা পাইছো এর লাগি নানি? তুমার তো জাগাও নাই, জাগা থাকলে না চাইরটা মারলাম অনে। হুনরায় নি বা শুনা, টাকলার বাচ্চা মাতের কিতা? এই, এই, আমার বইন অগুরে কিতা করছস, অখান আগে মাত, বুঝছস নি? তোর আর কুনু দুসরা কালাম আমি হুনতাম চাই না। ইগুরে কই রাখছো? ওবা, ইগু ডগে ডগে গেছেগি তাইর জামাইর বাড়ি। হ্যাঁ? কিতা রে তফুর আলী? ডগে ডগে কিতা কইলে? এই, আমার ইগুর বিয়া অইলো কুনদিন আর জামাই পাইলো কিলান, তাই যে জামাইর বাড়ি যাইতো? আমি দিছি বা, ইগুরে বিয়া দেওয়ার দায়িত্ব আমার নানি? আমি দিলাম। আর দায়িত্ব কিতা আমারে দিছো নানি? জানে অলান কররে ঠাস করি বুয়াইতাম তালুর মাঝে, এমনে তো চুল নাই, ফাটাইতাম। বুঝছস তো, দাবিগু ফাটাইয়া খাইতাম, পানিও ফুটে নেই। এই, এই বেটা। আমার চুল নাই, টাকলা মাথা নানি, তোর তো অলাখানও নাই। আরে মনাই, জান নাই, এ টার পায় রে। হুন, অত লম্বা মাত মাতিস না, লম্বা মাত মাতিস না। লম্বা নাই বা ঠিক রে। তোরে যে আমি কইলাম, আমার বইনর লাগি দামান দেখতে, তুই কিতার লাগি বিয়া দিলাইতে নি? আমার তো অনুমতিটা লইতে আছলে আনি। আমারে তো বিয়া দেওয়ার দায়িত্ব দিলাই, বিদায় আমি দিলাইছি। জানো অলান কইরা রে বেটা রে, কিতা যে করতাম তুমারে। আচ্ছা হুন, কার লগে বিয়া দিছস? যেগুর লগে বিয়া দিছস, যেগু চুর না ডাকাইত না বালা মানষর ফুয়া, হি? অগুর পরিচয় দে, ঠিকানা দে, দেখিছেন কেগুর কাছে ঘর গাইট লাগাইলে? না, না, ইতা চুর বাটপার কুন্তা নায়, বালা মানুষও আছে রে বা। আচ্ছা, আচ্ছা, যা রে বে শুনা, আচ্ছা, অখান তো আমারে কছাইন। ও যে বালা মানষর কাছে দিলে, ই বালা মানষর টেডারটা কিতা? ও, টেডার, টেডার অইলো গি ওয়ান মাইনাস। হায় রে হায়, কিতা যে করতাম টাকলার বাচ্চা রে, ও টাকলা, টাকলা রে। এমনে তো তালুর মাঝে চুল নাই, বুঝছস নি? ও যে কইলে one minus, one minus মানে কিতা? এ রে বা, তুই ইতা ওয়ান মাইনাস ইতা বুঝতে উঝতে নায়। ইতা আমার একটা গাণিতিক হিসাব আছে। ও, গাণিতিক হিসাব। ও, হ্যাঁ। অগুতা ধর, অগুতা ধর। আচ্ছা। এ, তফুর আলী, ইখান কত দিলে ইচ্ছা? এ, স্যার, ও জানে স্যার, টাইট মারি দেখরা নি? গুটান বিয়া দিছে। Sir, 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 কইলে আগে, আগে কইরাম, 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 sir, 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 কইরাম, কইরাম, কইরাম। কইরাম রে ভাই। ও দিনে কটাই মিয়া। হ্যাঁ? আমার বইনরে তুই কটাই মিয়ার লগে বিয়া দিছস? এর লাগি বুঝি কটাই মিয়া আমার বাড়িত চিপ চাপ লইয়া যাইতো না নি, বুঝিলছি। যা বুঝার বুঝিলছি। আমি হেতুকু সন্দেহ করতাম এই ফুয়াটারে। এই ফুয়াটা বড় চুকরা ফুয়া। দূর ও মিয়া, তুমি চিনছো না। ইগু চুকরা নায়, বুড়া বেটা। হেই, মাতলা কেনে? মাতলাম কেনে জানোস না? তুই কোন বিবেকে আমার জোয়ান বইনরে বুড়ার লগে বিয়া দিলে, ক চাই? ওবা, দিছি ভালা অইছে। তুমার মাথার উপরে দুইটা ফরজ, একটা আমি হরাইলাম। আহা হা হা, ওলান দরদি অইছস নি তুই, এই তফুর আলী? আমার মাথার থাকি একটা হরাইছস, তাইলে কাম করি ভাইয়ে। ওলান আমার ছাত্রীগুদি বাড়াই মারি, বুঝছস, তোর তেমন চুল নাই, তোর মাথার থাকি একটা হরাই দিলাম। মাথা দেখতাম। ও দে, হ্যাঁ? দে। দেও নে। এই, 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 তফুর, তফুর, এই, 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 একটা মার মাথার মাঝে। খরাপ, খরাপ, দেখি, দেখি কই দিতে। এই, এই, তফুর, তফুর, কোথায়? না। আমার বড় শখ আছিল, হেলিকপ্টারে বিয়া করতাম, না অইলে হেলিকপ্টারে, যেহেতু পাইলাম না, ছোটাই। গেলা নি? খেলা ফেরাই তাই রে মারে। না, কইলাম শখ। কিতা মাতো, ইতা তো? আচ্ছা, না, কইলাম শখ থাকতো তো পারে। আইয়ো। ও আফজল, আফজল, ও আফজল। আইয়া। ও ভাই, আও। আব্বা, হ্যাঁ? শেষ পর্যন্ত তুমি অউ কামটা করতায় পারলায় নি? বাবা, যেতাও করি, খারাপ কুন্তা করছি না বেটা, কুনু পাপ করছি না বেটা। পাপ করছো না ঠিক আছে, কিন্তু সব সময় সব কাজ মানায় না আব্বা। কেনে মানাইতো না বেটা? মানুষর জরুরত আর ইসলামর বিধান থাকলে মানুষর সমস্যা কিতা? বুঝলাম, তুমার কথাটা ঠিক, কিন্তু মানষে জানলে বিষয়টা কিলান দেখবা? আহা, মানষে কিতা কইতো বেটা? ও বেটা, আমিও তো রক্তে মাংসে গড়া একটা মানুষ নায়, আমারও তো শারীরিক মানসিক চাহিদা থাকতেও পারে। আমি তুমার সব যুক্তি মানছি, কিন্তু আমি সমাজে মুখ দেখাইতাম কিলা? আমি চিন্তা করছি আমি বাড়িত আর থাকতাম না। খালি কয় মানষে কিতা কইবা, মানষে কিতা কইবা, মানষে কিতা কইবা। এই বেটা, মানষর কথা যুদি আমি চিন্তা করতাম, তে তো আমি লুকাইয়া পাপর কুনু কাম করতাম পারতাম। আমি কিচ্ছু কইতাম নায়, যেতা করছো ভালা করছো, কিন্তু আমি ই বাড়িত আর থাকতাম নায়। ও বাবা, আফজল, তুমি তুমার বাপরে লইয়া অউ বাড়িত থাকো, আমি যাইমু গিনে। আমি তুমরার বাপ পুয়ার মাঝে দেয়াল তুলতাম চাই না। ইখান যুদি চাও না, তে কেনে বুড়া বেটার লগ ধরিয়া বিয়া বইয়া আইলায় গো? বাবারে, একজন তালাকপ্রাপ্তা মহিলা তার বাপ ভাইর ঘরো কি হালতে, কি দুঃখে থাকে, কেনে ইলা আরজনরে বিয়া কইরা বারইয়া আয়, ইখান যুদি তুমি বুঝতায়, তে কুনুদিন আমার মাঝে আঙ্গুলটা তুললায় না। অততা যুদি বুঝো গো মাই, তে আগর সংসার ছাড়িয়া আইলা কেনে? বাবারে, আমরা নারী, ই সংসার আমরার যুদ্ধ করিয়া টিকিয়া থাকা লাগে, কিন্তু সব যুদ্ধত কি আর জয়ী অওয়া যায় রে বাবা? তারে আর কুন্তা কইও না, তুলো না। এক কাম করো, আমরা বাড়ি ছাড়িয়া যাইগি, হে তার বাড়িত লইয়া আর ইজ্জত লইয়া থাকো। না গো, তুমি কই যাইতায়? তুমার সংসারো তুমি থাকো, আমি ইনো কেউ না, আমি যাইগি। ও বা আম্মা, তুমার এতিম ফুয়া থইয়া তুমি কই যাও আম্মা? হে, হুনছো নি? আমার ফুয়ায় তুমারে আম্মা ডাকছে। হে, আও, আও ঘরো।